สวัสดีครับพี่น้องครับ มื้อนี้สิพาพี่น้องมาตามล่าหาแนวกินนำบ้านอีสานบ้านเฮาครับ เดี๋ยวเบิ่งสิพาไป เอา คือได้ไวแท้ มันเลิกบ่ เออ ใส่ขวายมันเป็นจั่งใด ตามหา ตามหา แม่นเพิ่นขุดเบิดแล้วบ่ นี่เด้ แม่นบ่ เอ้ย ใส่นี่บ่ นี่แหละ นี่ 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 เก็บเอา ใส่ล่ะ อีกวันละ โอ้ ดินมันซุ่ม ดินมันซุ่ม มันเลยคนดีนะ ใช่ละ ว่ามันตับแบบที่หา โตขี้โปม ไหน โอ้ ให้มันชัดๆ เลย โอ้ น่ะ โตขี้โปมเด้อค่ะ นี่ นี่ โตขี้โปม โอ้ ขุดกิน ได้แล้วก็สิเอาใส่นี่ เออ เออ นั่น ได้แล้ว เรียบร้อย สองโต ส่งให้ซุมนั่นเบิ่งอีกว่าอยากอีกเด้ นี่ได้ล่ะ ฮะ เออ สิบ่ว่าก้นจะให้อีกสิอ้วนกลัว บ่อยู่ดีดอก สิได้ไปหาก้นอีหลีแล้วก็ทับกอง เนาะ มื้อสิไป เนี่ย มื้อสิไปแล้วเบิ่ง มื้อสิไปเฮาก้นนั่นใส่อันนั้นไปเนาะ ก้นใส่ขวดนี่แหละ ใส่ขวด ไป มันบ่ตายเด้ล่ะ บ่ตาย นั่นๆๆ ออกมาแล้วพุ่น ใช่ล่ะ เออ มันก็ตื่นแต่วันอ้วน ขี้โปม ขี้โปมพี่น้อง นี่แหละ ของแซ่บเด้นี่ สิเหลือติ แม่นจ้ะ เอ้ย เออ พ่อใหญ่เขาไปอัน เอาแนวไปดักให้ มันโตบักใหญ่เลยอยู่ทางบุญ แม่นจ้ะ ซ้ำโปมือบุญเด้ วางสัตว์ นี่ปล่อยมัน ปล่อยมัน โอ้ ซ้ำโปมือ โอ้ โปมือพุ่นแล้ว กินเป็นได้ติ เป็น กินเบิด ต้มอึ่งมันนี่น่ะ เอามันตื่นมันเข้าคนอยู่อ้วน อ้วนแล้ว นั่นออกมาแล้วน่ะ เออเหรอ อ้วนมันตื่นโพด อ้วนมันตื่นโพด น่า นี่แหละพี่น้อง ขี้โปม ขี้โปมเขาเอิ้น นี่แหละ เอาใส่ จับใส่ เอิ้นว่าขี้โปม ของแซ่บ ของแซ่บคือขี้โปม สวยเอ้ย นี่ขวยมัน เนาะ เดี๋ยวอ้วนละละ ตื้นๆ นึงเดียว โอ้ย ได้มาแล้ว เฮาก็เอาไปเฮ็ดได้หลาย หลายเมนูแหละพี่น้อง ขั่วก็ได้ เอาไปป่นก็ได้ ส่วนมากก็เอาไปขั่วกินครับ หรือป่นกินครับ เป็นอาหารที่เป็นตามฤดูกาลครับ บ่ได้มีกินตลอด ของแซ่บครับ ของแซ่บเมืองอีสานครับ ปลาข้าวเดียว นั่น แอบมาเบิ่ง ได้ไว้ตัวนึง เนี่ยพี่น้องเขาเอิ้นว่าขี้โปม โดนแล้ว โดนแล้ว ขี้โปม ขี้โปม เข้าไปอยู่ในครัว เออ แล้ว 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 แม่นแล้ว เรียบร้อย ยัง เอากับกูหน่อย อะไรนะ คนที่สาม เอากับกูหน่อย คนแรกบอกกู คนที่สองบอกลุงบอก